civilization is taking over. Poor staying poor and rich becoming richer. Being against this, we have raised our voice to protest, but our protest has remained unheard. మనం తిన్న ప్లేట్లలో ఉప్పేసి కడుగుతారు నా కొడుకు. తినండి మీరు తిన్న కదే ప్లేట్లలో ఉచ్చం వచ్చి కడుగుతా. ఏంటి చూసారా? ఈ దేశంలో పుట్టి ఈ దేశపు గాలి పీల్చి ఈ దేశం కోసం పోరాడుతున్న విద్యార్థులారా, యుద్ధానికి సిద్ధం కండి. భారత్ మాతాకి! ఎవడో కొత్త పోరాడు సార్, పేరు జార్జ్ రెడ్డి. ఇతను ఎవరు? భగత్ సింగ్. ఇప్పుడు ఎక్కడున్నాడు? ఎనీబడీ కెన్ సాల్వ్ దిస్. నిజం చెప్పు, ఎంఎస్సీ రెండోసారి కదా? 1 year రెస్టిగేట్ లెటర్ టైప్ చేయండి. నేను అనుకున్న క్యాంపస్ అది కాదమ్మా. జార్జ్ రెడ్డి దాదా అయింది అన్న కాలేజ్లో. అవుటర్స్ లోపలికి రావాలంటే నేను భయపడుతున్నారు. అంతే కదా కౌశిక్, అప్పర్ కాస్ట్ అంటే అసలు ఆలోచించుకొని కొడుతున్నాడు. అసలు ఈడెవడు భయ్యా? నిన్నగాక మొన్న వచ్చాడు. స్కాలర్షిప్లు రాకుండా చేసినా ఏం చేసినా సరే గల్లా పట్టుకుని మరీ ప్రశ్నించండి. ఈ కాలేజ్ ఏమన్నా అయ్యదా తాతదా? ఎవరికి ఆయన సమస్య ఊరుకొస్తుండో పతాకర్ కోనే. వాడి ఒంటి నిండా 22 కత్తిపోటు. అన్నిటికీ కారణం మీరే. పండించి రైతుకి తింటానికి కూడలేదు, ఒళ్ళుగా పోవడానికి గుట్టలేదు. Today what we learn with us is organizing this and meet violence with violence. Raise your voice before the truth dies. जीना है तो मरना सीखो.